ป้อเณรเอาธรรมมาเตศน์สักชั่วโมงบ่ มาจัดรายก๋านวิทยุสักชั่วโมงบ่ อาตมาก็บ่เกย ญาติโยมตังหลาย ก็บ่ฮับปาก แต่ว่าเดี๋ยวต้องไปปรึกษาต้านพระครูเจ้าอาวาสก่อน ก็ขึ้นไปปรึกษาต้านพระครูเจ้าอาวาส ก็ตกลงกั๋น เป๋นดีเป๋นดัก เป๋นดีเป๋นดัก เป๋นมั่นเป๋นเหมาะ เรียบร้อย ก็ขอฤกษ์ อาตมาหื้อฤกษ์เปิ้นไปว่าวันตี้ 2 พฤศจิกายน 2549 ถ้าจ๋ำบ่ผิด แจ้งเปิ้นมา ต้านพระครูเจ้าอาวาสก็ไปตี้สถานีวิทยุ ซึ่งจากสถานีวิทยุขึ้นไปบนวัดก็ประมาณสัก 300 เมตร อาตมาไปจากกุฏินี่ก็ประมาณสัก 300 เมตร อาตมาไปหา ไปขึ้น ไปเถิงก่อน ไปเถิงก่อนรายก๋านตี้อาตมาจะเข้าไปก็เตรียมน้ำฮ้อนน้ำจาหื้อต้านอาจ๋ารย์ต้านพระครูเจ้าอาวาส ญาติโยมตังหลาย อู้สนทนากั๋นเรียบร้อย พอเถิงเวลาก็เข้าไปในสถานีวิทยุ ซึ่งอาตมาจะต้องมีความตั้งใจ๋ ว่าจะเตรียมน้ำฮ้อนน้ำชาไปถวายต้อนฮับเปิ้นแค่นั้นเอง แล้วจะนั่งฟังเปิ้นว่าเปิ้นเยียะอย่างใดเป๋นอย่างใด ตี้ไหนได้ญาติโยมตังหลาย อาจ๋ารย์ต้านพระครูดึงแขนอาตมาเข้าไปในห้องส่ง มาอู้ตวยกั๋นเนี่ย อาจ๋ารย์เณร มีหยังก็อู้กั๋น อู้อย่างอี้ อย่างอี้ อย่างอี้ ต้านพระครูเปิ้นก็มาสอนอาตมาภาพประมาณสัก 2-3 เดือน ตึงวัน ญาติโยมตังหลาย ไปนี่มานี่ อาตมาไปนี่เปิ้นลงมา โอ้ย หมาเห่าส่ง ส่ง ส่งเนี่ย เป๋นดีใค่หัวนึกเถิงต๋อนนี้ ญาติโยมก็ลองกึ๊ดกั๋นดูว่า 2-3 เดือน หลังจากวันนั้นจ๋นเถิงวันนี้ เปิ้นได้ฟังเมื่อใดเปิ้นก็ติอาตมาภาพว่าเป๋นแบบนั้นแบบนี้ โดยเฉพาะญาติโยมตังหลายก็ติ อาตมามิได้มีความฮู้ความอ่าน ได้ปรับปรุงเพิ่มเติมเสริมแต่งในตั๋วอาตมาภาพ หื้อมันดีขึ้นมา อาตมาเถิงบอกญาติโยมตังหลายว่ามีหยังก็จะมานั่งอู้นั่งจ๋าหื้อโยมฟัง เป๋นแบบนี้ทุกๆ วัน เพราะฉะนั้นถ้าบ่มีหยัง ก็จะมานั่งอู้ญาติโยมเดือนนึ่ง อย่างน้อยๆ 4 ถึง 5 ครั้ง ก็ยังดี เพราะว่ามาวัด อยู่วัดก็อยู่บ่ได้ โบราณเปิ้นบอกว่าอยู่วัดแต่บ่อยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง อันนี้ครูบาอาจ๋ารย์เปิ้นสั่งเปิ้นสอน อาตมาก็ทำต๋ามเนี่ย ญาติโยมตังหลาย มาจ๋นเถิงทุกวันนี้ได้ 14-15 ปี๋ย่างเข้ามา วันนี้เริ่มทำคนเดียวมาประมาณ 10 ปี๋ 10 กว่าปี๋ได้ ก็ได้ฮับกำติชมจากครูบาอาจ๋ารย์ จากญาติโยมตังหลาย บ่กี่วันตี้ผ่านมาปู๊น ในอันวิดีโอคอลกับนักจัดรายก๋านท่านนึ่ง จ๋ำจื้อเปิ้นบ่ได้ มาจากพระประแดง สมุทรปราการ เปิ้นว่า เปิ้นได้ฟังอยู่ แต่ว่าบางคนก็บอกมันยาวไป มันยาวไปเป๋นชั่วโมง เป๋นชั่วโมงก็เข้ามาฟังแล้ว เพราะฉะนั้นต้องขออนุโมทนาญาติโยมตังหลายตวย ตี้มีใจ๋เปิดใจ๋ฮับฟังกั๋น ญาติโยมตังหลาย อาตมาภาพมาวันแรก ก็บอกแล้วว่าอาตมา เอาง่ายๆ ก็คือว่าเป๋นนักจัดรายก๋านแบบบ่มีปริญญา อู้แบบจาวบ้านธรรมดาธรรมดา กึ๊ดอย่างใดก็จะอู้อย่างอั้น ญาติโยมตังหลาย วันคืนเดือนปี๋ มันเป๋นเรื่องสมมุติกั๋นขึ้นมา อาตมาบอกแล้วว่า ถ้าโลกนี้มีธรรมประจ๋ำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้าง ช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน เพราะฉะนั้นวันเดือนปี๋มันเป๋นเรื่องสมมุติแต่งกั๋นขึ้นมา เวลาสิ้นปี๋เฮาก็ฮู้สึกว่าเฮาครึกครื้น ร่าเริง ร่าเริงกั๋น เลี้ยงดูปูเสื่อกั๋น บางทีก็เลี้ยงกั๋นจ๋นเกินพอดี ม่วนงันสั่นเล้าเกินพอดี เลยปรากฏว่ามักจะมีอุบัติเหตุเกิดขึ้นในวันในปี๋ใหม่เนี่ย หลายปี๋ตี้ผ่านมา ปี๋นี้ก็ยังชั่วหน่อย ตี้ว่าก็ยังชั่วเพราะหยัง เพราะโรคโควิดมาเบียดมาบัง แต่ว่าก็ยังได้ยินอยู่ ยังหันอยู่ ต๋ามทีวี ต๋ามหยังต่างๆ เนี่ย ญาติโยมตังหลาย ทำอะหยังถ้าเฮาทำเกินพอดี เกินขอบเขต เกินความพอดี นี่แหละ ความตุ๊กข์ ความเดือดร้อน ญาติโยมหุ้นส่วนธรรมตังหลาย พระพุทธเจ้าเปิ้นสอนว่า มัตตัญญูตาสหาสาธุ ความฮู้จักความประมาณ คือความปอดี ยังหาประโยชน์หื้อสำเร็จ เฮาจะแอ่วก็แอ่วแต่ปอดีปอดี จะกิ๋น จะม่วนงันสันเหล้า จะกิ๋นเหล้าเมายาก็ม่วนงันสันเหล้า แต่ปอดีปอดี ก็หื้อมีความจ๋ำกัดไว้ เปิ้นฮ้องว่าลิมิต บ่หื้อมันเกินนั้น บ่หื้อมันเกินนั้นไป เต้าอั้นเต้าอี้ปอสมควรแล้ว ย้อนกั๋นปิ๊กบ้าน พักผ่อน อย่างนี้น่ะจะเป๋นก๋านความสบายใจ๋นักกว่าตี้จะสร้างปัญหา สร้างความตุ๊กข์ความเดือดร้อนหื้อกับตั๋วเขา ญาติโยมหุ้นส่วนธรรมตังหลาย เป๋นแบบเนี้ย ตึงหวัดตึงไอ แบบสุขภาพ ทีแรกยังมากึ๊ดอยู่ว่า จะป๊นปี๋ 2562 63 ก็ฮะ สุขภาพ เดี๋ยวก็ไปหาหมอ เดี๋ยวก็บ่สบาย ต้องต่อสู้กั๋นต่อไป เฮาควรจะฮ้องลูกฮ้องหลานตี้อยู่ในวัยคะนอง วัยม่วนงันสันเหล้าเนี่ย เตือนหื้อฮู้ว่าก่อน ฮู้ก่อน ฮู้กั๋นก่อนว่า อย่าม่วนงัน อย่าเล่น อย่าม่วนจ๋นเกินเหตุ หื้อม่วนแต่ปอดี ปอสมควร หื้อนึกไว้ในใจ๋ว่า อันตรายมันจะเกิดขึ้นกับใผเมื่อใดก็ได้ ความประมาทนั่นแหละเป๋นเหตุหื้อเกิดอันตราย คนเฮาถ้าบ่มีความประมาทเหียแล้ว อันตรายก็บ่มี เช่นขับรถ ถ้าบ่ประมาทก็บ่เกิดอุบัติเหตุ ถ้าบ่ประมาทก็บ่เกิดอุบัติเหตุ ขับรถ กิ๋นข้าวป๋าอาหารแล้ว เหมือนกั๋น กิ๋นอาหารก็เหมือนกั๋น ถ้าบ่ประมาทก็บ่เกิดโต้ษ จะกิ๋นเหล้าเมายา ก๋านฮู้จักประมาณ ก็เป๋นก๋านคุณค่าแก่ร่างก๋าย แต่ถ้าเกินประมาณไปแล้ว มันมักจะเกิดตุ๊กข์ เกิดโต้ษกั๋นตังนั้น บ่ว่าเรื่องอะหยัง แม้แต่เรื่องตี้เฮาทำอยู่เป๋นปกติ เช่น หลับนอน ถ้านอนนักมากเกินไป ก็คือเกิดโต้ษ นั่งนักเกินไปก็เกิดโต้ษ ยืนเมินเกินไปก็เกิดโต้ษ เพราะฉะนั้นต้องผ่อน ต้องผ่อนว่าอิริยาบถของเฮาตึงสี่ นั่นคือยืน เดิน นั่ง นอน หื้อมันสม่ำเสมอตลอดไป ไอ้ความสม่ำเสมอของอิริยาบถเนี่ย ญาติโยม เฮาฮู้ได้ด้วยก๋านงานของร่างก๋าย เช่น ยืนเมิน ยืนเมินมันก็เมื่อย นั่งนักไปก็เมื่อย เตียวนักไปก็เมื่อย นอนนักไปก็บ่ฮู้ ก็บ่ฮู้สึกว่ามึนหัวมึนต๋า บ่ค่อยจะสบาย เฮาฮู้สึกว่ามันมีอาก๋านนะ ญาติโยมตังหลาย มันมีอาก๋านแบบนั้น ก็เปลี่ยนนิสัย ก็เปลี่ยนเหีย นอนนักเกินไปก็ลุกขึ้นนั่ง นั่งนักเกินไปก็ลุกขึ้นยืน ยืนปอสมควรแล้วก็นำมานั่ง เปลี่ยนกั๋นไป เปลี่ยนกั๋นมา ในรอบวัน วันนึ่ง หื้อมันเกิดความปอดี แม้กระทั่งก๋านกิ๋นอาหาร ญาติโยม ก็เหมือนกั๋น ร่างก๋ายคอยบอกอยู่ว่าเมื่อใดมันจะปอ มันจะปอดี แต่เฮากิ๋นอาหารอิ่มมันก็บอก หิวมันก็บอก กิ๋นน้ำอิ่มก็บอกแล้ว กิ๋นน้ำอิ่มมันก็บอกแล้ว กิ๋นอะหยังมันก็บอกอย่างนั้น เช่นว่า เฮากิ๋นเหล้าเมา ถ้ามันมึนแล้วก็เกินละ ถ้ายังบ่มึน เปิ้นฮ้องว่ามันพอดี ถ้าคนตี้ฮู้นึก บังคับตั๋วเก่า ควบคุมตั๋วเก่า ก็เอาแต่พอดีพอดี พอเข้าสังคมกับเปิ้นได้ บ่ใจ้กิ๋นด้วยความหลงใหล ด้วยความมัวเมา เลยเป๋นเรื่องตี้เฮาควรจะผ่อตั๋วเก่าเอง ฮู้จักว่าอะหยังพอเหมาะพอดี พออะหยังพอดี บ่ใจ้กิ๋น ทุกวันนี้เฮาหันบ่น้อย ญาติโยมตังหลาย ทุกเมื่อเช้าวัน กิ๋นเหล้า เกิดก๋านทะเลาะวิวาท ยิ่งมีวงดนตรีกาอย่างก๋าน เต้าตี้ผ่านมา หลายวันตี้ผ่านมาเนี่ย เฮาจะหันได้ตางภาคอีสานเนี่ย ตางภาคอีสานมีหมอลำอะ มีหมอลำก็มาเต้นเต้นวิดวิดกั๋น เดี๋ยวตี๋ลั่นฟันแตงกั๋น ต๋ายกั๋น เจ็บเป๋นเย็นอุ่นกั๋น มีหื้อหันได้ตึงวัน ญาติโยมตังหลาย แม้กระทั่งคลับผับเธคบาร์อย่างต่างๆ พอเมาได้ตี้ละเอาละ หาเรื่องกั๋นละ ตี๋กั๋นบ่ได้ก็ยังปอว่าเอาอาวุธขึ้นมา ไม้กา มีดกา ปืนกา สร้างความเดือดร้อนขึ้นมา ว่าเปิ้นว่าตั๋วเก่า เพราะฉะนั้นก๋านเป๋นอยู่ในชีวิตของประจำวันของเฮา มันต้องวัดด้วยตั๋วเก่า อย่างน้อยๆ เช่นว่า กิ๋นอย่างใด อยู่อย่างใด ทำอะหยังอย่างใด มันเกิดความบ่สบายขึ้นมา เกิดบ่สบายขึ้นมา จดจ๋ำไว้ในชีวิตของเฮาว่าอย่างนี้มันเกินไปละ เฮาก็เกยควบคุมหื้อมันเกิดความบ่ดีในร่างก๋าย ร่างก๋ายก็อยู่ด้วยสภาพปกติ บ่เกิดความเสียหายวุ่นวายแก่ตั๋วนักเกินไป อันนี้เป๋นเรื่องตี้เฮาควรจะได้พิจารณาในรอบปี๋ตี้ผ่านมา เหมือนกั๋นญาติโยมตังหลาย ตี้นี่ในรอบปี๋ต่อไป ขึ้นปี๋ใหม่เฮาควรจะทำอย่างใด เฮาควรจะไว้ใจ๋ เฮาควรจะทำไว้ในใจ๋แบบละเอียดละอ่อน ละเอียดละอ่อน หรือว่าแยบคายโดยวิธีใด เป๋นเรื่องตี้จะต้องวางแผนแหมเหมือนกั๋น วางแผนในปี๋ต่อไปว่าเฮาควรจะอยู่อย่างใด ยิ่งสภาวะเศรษฐกิจแบบนี้ ไปบ่ยุคโควิดแบบนี้ เฮาควรจะทำอย่างใดกั๋น ในปี๋นี้ ในปี๋หน้า ในก๋านงานตี้เฮาปฏิบัติอยู่ในชีวิตประจำวัน ควรจะแก้ไขตั๋วเก่าอย่างใด ความกึ๊ดความหัน ก๋านเป๋นก๋านอยู่ในชีวิตประจำวัน มีอะหยังตี้ควรจะปรับปรุงแก้ไขหื้อดีขึ้น เรื่องอย่างนี้ต้องมีเวลาสำหรับตี้จะพิจารณาตั๋วเก่า ว่าเฮามีชีวิตเป๋นมาอย่างใด มีอะหยังบกพร่องพ่อง มีอะหยังตี้มันขาดไป มีอะหยังตี้มันเกินไป มีอะหยังตี้ควรจะปรับปรุงแก้ไข เปื้อหื้อสิ่งตึงหมดตึงมวล หลายอันหลายอย่างตี้มันจะเกิดเกินความปอดีขึ้นในชีวิตของเฮา เป๋นเรื่องตี้เฮาควรจะต้องพิจารณากั๋นทั่วไป ทุกๆ คน บ่ว่าคนอยู่ในวัยใด ก็ต้องกึ๊ดกั๋นอย่างนั้นทั้งนั้น เพื่อจะได้มีก๋านปรับปรุงเปลี่ยนแปลง ญาติโยมหุ้นส่วนดำตังหลาย ชีวิตของเฮาผ่านมาปี๋นึ่งละ ก็เต้ากับว่าแก่ขึ้นไปแหม 365 วัน เมื่อร่างก๋ายแก่ขึ้น จิตใจ๋ก็ต้องสูงขึ้น ประณีตขึ้น มีความสงบนักขึ้น มีความฮู้เต้าฮู้ตันต่อว่าเหตุก๋ารณ์นักขึ้น เลยต้องหันมาพิจารณาเป๋นเรื่องๆ ไป เช่น สมมุติว่า ตั๋วเฮาเนี่ยเป๋นคนใจ๋ฮ้อน อะหยังมากระทบนิดกระทบหน่อย มันก็ฮ้อนขึ้นมาตันที ใผอู้ใผทำอะหยังบ่เป๋นตี้ถูกใจ๋แต่นิดน้อยๆ ไอ้ความเป๋นคนใจ๋ฮ้อนก็มักจะเกิดขึ้น แล้วแสดงอาก๋านออกมาหื้อปรากฏ ก็คือความโขดนั่นเอง เปิ้นฮ้องโมโหมิ่ง โมโหมิ่ง เฮาก็ต้องกึ๊ดว่า ความเป๋นคนใจ๋ฮ้อน มันดีกาว่าบ่ดี คือมันใจ๋ฮ้อน มันฮ้อนใจ๋ มันใจ๋ฮ้อน ความฮ้อนใจ๋มันเผาตั๋วเฮา มันเผาเฮา เหมือนกับเผาตั๋วเฮาเหี่ยวแห้ง ชำรุดทรุดโทรมไป อย่านึกว่าความใจ๋ฮ้อนหรือความโขดเนี่ย บ่เป๋นอันตรายนะ มันเป๋นอันตรายตี้สุดแก่จีวิตของเฮา อันตรายนักกว่าคนอื่นทำหื้อเฮา ไอ้ความใจ๋ฮ้อนของเฮาเอง มันทำลายเฮาอยู่วันนึ่ง บ่ฮู้จักกี่ครั้งกี่หน ทำหื้อเกิดอารมณ์ฮ้อนขึ้นมา อารมณ์แรงขึ้นมา แล้วหื้อเกิดความโขด เกิดความเกลียด แล้วก็อู้ออกไป ก็เป๋นกำหยาบ ปึงปังผงผาง บ่อยๆ นี่แหละคือก๋านทำลายตั๋วเก่า คนเฮาตี้มีใจ๋ฮ้อนๆ อันนี้บ่สบาย บ่สบายจิตใจ๋ บ่สงบ ก๋านเป๋นก๋านอยู่ก็บ่เรียบร้อย คนเฮาถ้าอยู่สองคนสามคน คนตี้เฮาอยู่ ตี้เปิ้นอยู่กับเฮา เปิ้นก็จะบ่มีความสบายใจ๋เลย มีความเป๋นตุ๊กข์แล้ว ถึงจะเป๋น ได้เป๋นตุ๊กข์ ทั้งผู้ร้อน และผู้ตี้อยู่ใก้เคียง ทำหื้อเกิดความเสียหายแก่บุคคลผู้นั้น หลายอันหลายอย่าง เพราะฉะนั้นควรจะพิจารณา ถ้าหันว่าเฮาเป๋นคนใจ๋ฮ้อน มักขี้โขด มักแสดงอาก๋านออกไปอย่างรวดเร็ว ก็ควรจะได้วางแผนว่า ในปี๋ใหม่เนี่ย จะเป๋นคนใจ๋เย็น จะควบคุมตั๋วเก่า ควบคุมตั๋วเก่าไว้ บ่หื้อเกิดความอารมณ์รุนแรงขึ้นมา เพราะถ้าเกิดอารมณ์รุนแรงขึ้นมาแบบใดก็ต๋าม เป๋นเรื่องน่าละอายขายหน้า น่าละอาย น่าขายหน้า อู้กับตั๋วเก่าบ่อยๆ อู้กับตั๋วเก่าบ่อยๆ หรือว่าทำเครื่องหมายอะหยังไว้ในบ้าน เป๋นเรื่องตี้ฮู้เฉพาะตั๋วเก่า ผ่อไปตั๊ดทันเมื่อใด ก็ฮู้ว่าเป๋นเครื่องเตือนใจ๋หื้อเฮาเป๋นคนใจ๋สงบ มีใจ๋เยือกเย็น บ่วุ่นวาย อันนี้อย่างน้อยๆ ก็จะจ้วยหื้อเฮาเกิดความสงบตางจิตใจ๋ แก้โรคใจ๋ฮ้อนได้ เรื่องเนี้ยเป๋นเรื่องสำคัญตี้เฮาควรจะวางแผนไว้สำหรับปี๋ใหม่นี้ ว่าเฮาจะต้องอยู่อย่างคนใจ๋เย็น อยู่อย่างคนมีจิตใจ๋สงบ สิ่งใดตี้มันเกยเป๋น เกยสงบ เกยแสดงออกมาก่อนในรอบปี๋ก่อนนั้น เฮาถือว่าเป๋นเรื่องบ่ดี เป๋นเรื่องของความเผลอ ความประมาท ขาดความระมัดระวัง ต่อไปนี้ เฮาจะบ่หื้อเป๋นแบบนั้นแหมต่อไป คอยควบคุมตั๋วเก่า บอกตั๋วเก่าทุกๆ วัน ตื่นเจ๊าขึ้นมาก็ต้องบอกตั๋วเก่าว่าเฮาต้องอยู่อย่างคนสงบ อยู่อย่างคนเยือกเย็น จะบ่มีอาก๋านเร่าร้อน บ่มีอาก๋านรุนแรงเกิดขึ้นในใจ๋ อย่างเนี้ย ทำอย่างนี้แล้วก็สบายใจ๋ อะหยังอะหยังก็มันก็จะดีขึ้น ญาติโยมมวลชนธรรมตังหลาย เฮาลองกึ๊ดกั๋นเต๊อะ ลองวางแผนผ่อเต๊อะ อารมณ์ประเภทต่างๆ ตี้ทำหื้อเกิดความฮ้อน เกิดความฮ้อน รุนแรงกระวนกระวายใจ๋ เฮาจะอยู่อย่างผู้สงบ มีความเยือกเย็น เป๋นพิษเป๋นภัยกับใผๆ เพราะจิตใจ๋ของเฮาสงบเย็น เพราะฉะนั้นญาติโยมผู้ฟังธรรมตังหลาย ตี้อู้ญาติโยมฟัง อันนี้คือเป๋นก๋านเตือนกั๋น เป๋นก๋านอู้เตือนกั๋นไว้ก่อน เพราะฉะนั้น ตี้อู้ญาติโยมฟังนะ เพราะฉะนั้น คนเฮา อย่าลืม คนเฮาทุกวันนี้บ่ได้หนุ่มไปตึงวัน แก่ไปตึงวันตึงวัน คนเฮาทุกวัน ชาวโลก ทุกสมัยเนี้ย ลืม บางคนมักจะลืมตั๋วเก่า และได้ปล่อยหื้อความนึกกึ๊ดของตั๋วไหลไปในตางตี้ต่ำ ตี้ซามกั๋นนัก ก๋านกระทำอะหยังอะหยังก็มักไปต๋ามอำนาจของความอยาก อันมีความเห็นแก่ตั๋วเป๋นรากฐาน ผลตี้เกิดเลยเป๋นความตุ๊กข์ความเสียหาย เสียหายเดือดร้อนทั่วไป ถึงแม้ว่าตั๋วเก่าจะได้ฮับความเดือดร้อนแล้ว ก็ยังบ่สำนึกว่าตั๋วตนตั๋วเก่านั้นผิด ยังกระทำผิดต่อไปแหม เพราะสภาวะก๋ารณ์ทั่วไปของโลก โดยทรุดโทรมหนัก และเต๋มไปด้วยความปวดร้าว ญาติโยมก็ลองกึ๊ดกั๋นเต๊อะ มา ตี้อาตมาอู้ นับตั้งแต่อาตมานั่งอู้ญาติโยมฟังมาอย่างน้อยๆ 10 กว่าปี๋นี่ ญาติโยมลองกึ๊ดก่อนนะ สิ่งเตือนใจ๋เป๋นบท เรื่องของเรื่องเตือนใจ๋หื้อญาติโยมฟังได้บ่น้อย หลายสิ่งหลายอย่างตี้อู้ญาติโยมฟังเต้าตี้ผ่านมา ลองกึ๊ดก่อนเต๊อะ อย่างตี้บอก ถ้าโลกนี้มีธรรมประจำที่ เมื่อทำดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ตึงบอก มาครอบสังคมในครอบครัวของเฮา สังคมในหมู่บ้าน ในตำบล ในอำเภอ ในจังหวัด โรคโควิด 19 มันมาจากต่างประเทศ ประเดี๋ยวนี้เริ่มแพร่ขยายอยู่ในประเทศ เพราะคนในประเทศของเฮาเองบ่ระมัดระวัง เพราะฉะนั้นพระธรรมคำสอนในทางพุทธศาสนา ได้ถูกนำมาปฏิบัติ มาปฏิบัติกั๋น มาปฏิบัติกั๋น เอามาทำมาปฏิบัติกั๋นหรือไม่ ความตุ๊กข์เลยยังท่วมบ้านท่วมเมืองตลอดมา อาตมาตึงบอก ถ้าโลกนี้ทั้งโลกมันมีธรรม ความตุ๊กข์มันมาท่วมเมือง อะหยังเล่าเป๋นเหตุหื้อจาวโลกเกิดความลุ่มหลงมัวเมากั๋นนัก ถ้าอู้ได้ญาติโยมตังหลาย อาตมาก็จะอู้ว่า อู้แบบของนักธรรมว่าแล้วว่า เครื่องต่อห้าประก๋าน บ่ใจ้เครื่องต่อ เครื่องล่อ เครื่องล่อห้าประก๋าน นั่นคือรูป เสียง กลิ่น รส สัมผัส ตึงห้านี่แหละ เป๋นตั๋วสำคัญ ล่อจูงหื้อจาวโลกมัวเมากั๋นบ่น้อยเลยล่ะ ตางแก้ความจริงมันก็มีอยู่ แต่บ่มีใผผ่อหัน สำคัญบ่หันความจริงตวย เปิ้นมองหันแต่เปลือก มองหันแต่เปลือก อันเป๋นสิ่งตี้มีมายาเป๋นเครื่องล่อตอน และเกิดความปอใจ๋ติดใจ๋ในสิ่งนั้น อย่างบ่ฮู้จักจบ บ่ฮู้จักสิ้น นี่คือความหลงตี้เกิดจากความเข้าใจ๋ผิดเป๋นรากฐาน คนตี้เข้าใจ๋ผิดและกระทำความผิด ก็คงจะได้ฮับความโต้ษโดยทันที อาตมาได้หันหนังสือเล่มนึ่ง แล้วได้ฟังอาจ๋ารย์ท่านพระครูเจ้าว่าเรื่องสูตร พระสูตรของพระเจ้า พระบาทสมเด็จ พระสูตรขององค์พระสัมมาสัมพุทธเจ้า ก็ขออู้เรื่องพระสูตรสักวัน อาจจะบ่จบในวันนี้ นั่นคือมาลัยสูตร มาลัยสูตร อันเป๋นสูตรตี้มหาเถระปู๊น ญาติโยมตังหลาย ประเทศลังกาปู๊น แต่งขึ้น เพื่อที่อธิบายสภาพของมนุษย์โลก เทวโลก และโลกนรก หื้อคนเข้าใจ๋หนังสือนี้ กว้างขวางอยู่ในหมู่นักอ่าน อันนี้อู้เถิงสมัยโบราณ ละอ่อน เปิ้นฮ้องขยมวัด พออ่านหนังสือขอมได้นิดหน่อย ก็ใจ๊หนังสือนะ หนังสือมาลัยเนี่ย เป๋นหนังสืออ่าน อ่านไปนักก็ นักเข้า นักเข้า ก็ได้ความฮู้เรื่องนรกสวรรค์ และผลบุญตานตี้กระทำกั๋น ความคิดนั้น ความคิดแบบนั้น โอ้ ขออภัยเต๊อะ ได้ยินเสียงหวัดเสียงไอนะ ญาติโยมตังหลาย เป๋นรายก๋านนิดหน่อย บ่มีใผละตี้ทำแบบนี้ ความฮู้เรื่องนรกสวรรค์เป๋นบุญตานตี้คนกระทำกั๋น ความคิดแบบนั้นเข้าไปอยู่ในหัวของเฮา หัวของเปิ้นตั้งแต่วัยเยาว์ ก๋ายเป๋นคนกั๋วบาปฮักบุญ และมีความละอายต่อชั่ว เกรงกั๋วต่อบาปเสมอ เปิ้นเป๋นคนมีความฮู้สึกผิดชอบประจ๋ำใจ๋ ทำอะหยังก็มุ่งหื้อเป๋นไปในตางดีเป๋นส่วนมาก ตางดีเป๋นส่วนมาก ในเรื่องตี้ว่าพระสูตรน่ะ มาลัยสูตร เปิ้นอู้ไว้ มีต๋อนนึ่ง ญาติโยมหุ้นส่วนธรรมตังหลาย เป๋นเรื่องตี้น่าฟัง เป๋นเรื่องตี้น่าฟัง เป๋นเรื่องตี้น่าฟังน่าอ่าน คือต๋อนนึ่งจะลงโต้ษบุคคลผู้กระทำความผิด ศาลอาญาน่ะว่าเต๊อะ ศาลเปิ้นตัดสิน อันนี้อู้เถิงนรก แต่ และต๋ายไปเกิดยมโลก พญายมซึ่งเป๋นเจ้าเป๋นใหญ่ คอยจดความดี ความชั่วตี้ชาวโลก ตี้มนุษย์ของเฮาน่ะได้ทำไว้ เป๋นงานหนักและใหญ่มากทีเดียว เช่น ใผก๊าฝิ่น ก๊าธนบัตร ก๊าสตางค์ป๋อมเนี่ยนะ หรือว่าทำก๋านทุจริตในก๋านกรณีใดก็จ้าง แม้ชาวโลก แม้แต่กฎหมายบ้านเมืองของเฮาหาหลักฐานบ่ได้ แต่หมู่เจ้าหน้าตี้ หรือว่าพญายมได้จดไว้อย่างเรียบร้อย เฮาตึงอู้กั๋น อาตมาตึงอู้กั๋นว่า ผีบ่ฮู้ คนบ่ฮู้ ผีฮู้ ต้องเปิดฉากแสดงละครนี้ผ่อพ่อง เพื่อเป๋นคติสอนใจ๋ เพื่อเป๋นคติสอนใจ๋ อาตมาได้ดูหนัง ละครทีวีสมัยเมื่ออายุ 6-7 ขวบ ในเรื่องหุ่นไล่กานะ นั่นเนี่ย นึ่งละ พญาพิภพมัจจุราชเนี่ยนะ นั่นต๋อนนึ่งละ เปิ้นก็ทำแบบเนี้ย เอาตี้ อย่างตี้มาอู้น่ะ มานี่ญาติโยมฟัง ญาติโยมผ่อกั๋น ถ้าใผจ๋ำได้นะ กำพิพากษาของพญายม เปิ้นเริ่มเปิดฉาก เป๋นเวลาเจ๊าประมาณ 7 โมง ในเมืองนรก เปิดตี้ทำก๋านแล้ว พญายมเป๋นผู้ตรงต่อเวลา ปอนาฬิกาตี๋ 7 ที พญายมก็ออกมานอกม่าน นั่งเก้าอี้แบบอย่างเป่าบุญจิ้นอะนะ นั่งบนแท่นตี้เปิ้นจัดไว้ ตางหน้าของพญายม ต่ำลงไปแหมก็มีเสมียน นั่งอยู่สามลูกสามคน ตางขวาก็มีโต๊ะ ตางซ้ายก็มีโต๊ะ ตางขวามีโต๊ะตี้ทำงานเป๋นตี้นั่งของเจ้าหน้าตี้จดความดีของตั๋ว และของคนเสมอ นะ มามีเจ้าหน้าตี้สามคนเหมือนกั๋น ส่วนตางด้านซ้าย มีโต๊ะแบบเดียวกั๋น ตางขวา เหมือนกั๋นตางขวา แต่เป๋นตี้วางบัญชี เฮาอู้กั๋นง่ายๆ คือบัญชีหนังหมา บัญชีของพวกกระทำชั่ว ตางด้านหน้ามีคอก ทำด้วยเหล็กแข็งแรง สำหรับหื้อสัตว์ตี้ต๋ายจากเมืองคน ยืนในเวลาไต่สวน มีนายนิรบาล หรือตำรวจเมืองนอก เมืองนรก สองคนยืนควบคุม บ่มีใผอื่น บ่มีใผยืน บ่มีใผอื่นไปยืนตวย เข้าไปนั่งฟังกำหื้อก๋าน บ่มีพยาน บ่มีทนาย บ่มีทนายความ แม้กระทั่งบ่มีอุทธรณ์ฎีกา กำพิพากษาของพญายมเป๋นอันว่าเด็ดขาด เหมือนศาลทหารในก๋านประกาศ ในขณะประกาศเอากฎอัยการศึก แบบนั้นเลย เพราะฉะนั้นวันนั้น พอพญายมมานั่งบัลลังก์ ว่าความ เจ้าหน้าตี้ เจ้าบัญชีก็มานั่งพร้อมหน้า เสียงระฆังตี้มันตี๋ไว้ดังเก้งเก้งเก้งสามครั้ง เป๋นสัญญาณหื้อนำจำเลยออกมาได้ ตำรวจเมืองนรกก็จะนำจำเลยเข้าไปยืนตี้คอกหื้อก๋าน พญายมก็ผ่อด้วยสายต๋าอันเข้มแข็งดุดันว่าเต๊อะ ต๋าแดงปึ้งเลยนะ อย่างคือตี้อู้กั๋นนะ อย่างตี้นึกภาพกั๋นนะ คม ต๋าเปิ้นคม ประดุจกับเพชรเลย ผู้ตี้เข้าใก้กั๋วมาก เป๋นสายต๋าตี้ทรงอำนาจ เป๋นทรงอำนาจเดช และความยุติธรรมจริงๆ พอหันสัตว์นรกคนใหม่ ก็ตั้งกระทู้ถามว่า จำเลยมีความผิดอะหยังมาพ่อง จำเลยมีความผิดอะหยังมาพ่อง เจ้าบัญชีฝ่ายซ้ายก็อ่าน ก็อ่านเถิงความผิดว่า จำเลยผู้เนี้ย เมื่ออยู่เมืองคนได้กระทำความผิดนักหนาปาพานหลายอันหลายอย่างหลายกระทง แล้วก็เล่าต่อไปว่า เปิ้นคนเนี้ยเป๋นเสนาบดีผู้ใหญ่ ด้านก๋านปกครอง มีอำนาจนักหนาปาพาน มีลูกน้องทั้งตี้ดีและตี้ผลาญมาก พวกเขาหมู่เนี้ยใจ๊อำนาจหน้าตี้ในตางทุจริต กดขี่ข่มเหง กดขี่ข่มเหง ผู้ตี้ประพฤติชอบ หื้อได้ฮับความเดือดร้อนเสมอ ถ้าเปิ้นบ่ชอบใจ๋ใผ เปิ้นบอกลูกน้องหื้อเบียดเบียน ด้วยประก๋านต่างๆ ตี้ได้ฮับ ได้จับคนไปฆ่าโดยวิธีก๋านลับพ่อง เปิดเผยพ่อง แล้วอ้างว่าพวกโจรต่างช ชาติมาลักยิงจ๋นต๋ายพ่อง ถ้าบ่ฆ่าก็จะมาขัง เพื่อทำก๋านไต่สวน แต่บ่ได้ไต่สวน แกล้งขังทรมาน แกล้งขังทรมานหื้อลำบาก ใผทำประโยชน์แก่ประชาชน เปิ้นก็บ่ชอบใจ๋ เพราะเกรงจะเป๋นก๋านกิ๋นเกินหน้าเกินต๋าว่าอั้นเต๊อะ ก็เลยสั่งหื้อจับกุมไปสืบสวน ในฐานะเป๋นกบฏ เฮาจะหันได้ญาติโยมตังหลายทุกเมื่อเช้าวัน ขณะตี้พยานฮู้หัน ล้วนแต่เป๋นนักเลงตี้เขาเลี้ยงไว้ตังนั้น เปิ้นมาเบิกความเท็จ ใส่ร้ายเปิ้น และหาเรื่องเอาใส่คุกใส่ตารางจ๋นได้ เปิ้นเป๋นศัตรูเบอร์นึ่งของประชาชนในรูปของผู้มีอำนาจ นอกจากเนี่ยญาติโยมตังหลาย เขายังทำผิดกฎหมายหลายอันหลายอย่าง หลายอันหลายอย่าง ว่าเต๊อะ เช่น ก๊าฝิ่น ก๊าเหล้า ก๊าสตางค์ป๋อม เบียดบังเอาภาษีอากรของประชาชนไปใจ๊ในตางหาความนิยม หาเสียงอะว่าเต๊อะ และบังคับลูกน้องหื้อกระทำผิดเยื่องตั๋วแหม พออู้เถิงต๋อนเนี้ยญาติโยมตังหลาย พญายมว่าปอละ ปอละ ปอละ เพียงเต้าอี้ก็อู้มาแล้วว่า ตี้ว่านับว่าผิดนักหนาปาป้านแล้ว บ่ต้องอ่านต่อไปแหม ขอถามจ๋ำเลยว่า จะมีข้อแก้ตั๋วพ่องก่อ จ๋ำเลยมันก็บอกว่า ข้าพเจ้าทำงานต๋ามหน้าตี้ เพื่อฮักษาความสงบของบ้านเมือง เลยต้องทำอะหยังหลายๆ อย่าง พญายมมันก็ว่า ทำได้ต๋ามหน้าตี้ แต่ต้องทำด้วย ได้ทำหื้อมันสุจริต บ่ใจ้เอาอำนาจไปใจ๊ในตางตี้เป๋นภัยแก่คนอื่น แต่บางคนถ้าทิ้งไว้แล้วเป๋นภัยมาก มันเป๋นภัยแก่ใผ จ๋ำเลยก็บอกว่าเป๋นภัยแก่ข้าพเจ้าและพนักงานของข้าพเจ้า เลยต้องจัดก๋านกับเขาเพื่อฮักษาผลประโยชน์ของข้าพเจ้า อันเนี้ยญาติโยมตังหลาย เฮาจะหันได้อยู่ทุกเมื่อเช้าวัน ในบ้านในเมืองของเฮา พญายมก็ว่า แต่ผลประโยชน์ของเจ้ามันขัดกับผลประโยชน์ของส่วนธรรม และส่วนรวม คนตี้ดีต้องหันแก่ประโยชน์ส่วนรวม นักกว่าประโยชน์ส่วนตั๋ว เถิงจะถูก บ่ต้องมาแก้ตั๋ว ไม่แก้ตั๋วนี่เป๋นวิธีแบบบ่ถูก จ๋ำเลยก็เถียงว่าข้าพเจ้าเนี่ยก็ทำความดีไว้นักหนาปาป้านหลายอันหลายอย่าง บ่จ้วยข้าพเจ้าเลยพ่องกา เปิ้นรำลึกเถิงความดีของเปิ้น พญายมก็ว่า เจ้าทำความดีอะหยังไว้พ่อง ลองว่ามาลอ จะได้พิจารณาหื้อ เปิ้นก็บอกว่า ข้าพเจ้าจ่ายเงินบำรุงวัด บำรุงกิจก๋านสาธารณสุข สร้างพระพุทธรูป เป๋นจ๋ำนวนหมื่นๆ มีหลักฐานปรากฏอยู่ ถามใผๆ ก็ได้ เนี่ย นี่เปิ้นเถียงลอ ชี้แจ๋งหื้อพญายมฟัง พญายมก็ว่า เฮาจะถามเจ้าบัญชีด้านขวาก่อน ก็หันหน้าไปถามเจ้าบัญชีด้านขวา เสมียนบัญชีว่า เป๋นอย่างไรเจ้าหน้าตี้ คนคนนี้ได้ทำกุศลอย่างตี้เปิ้นอู้ก่อ ทำแต่บ่จริง ทำแต่บ่จริงครับ หมายความว่าอย่างใดก่อน ความดีตี้แต๊ เป๋นความดีตี้บ่มีอะหยังอยู่เบื้องหลัง เป๋นก๋านกระทำโดยมุ่งหื้อตั๋วสะอาด สว่าง สงบ และต้องทำด้วยเงินทองตี้ได้มาโดยธรรม เป๋นของตั๋วเองโดยแท้ แล้วคนนี้ทำอย่างไร เถิงบ่ใจ้ของแต๊ เจ้าหน้าตี้เปิ้นก็บอก ญาติโยมตังหลาย เปิ้นทำทานเพื่อผลประโยชน์ก๋านเมือง เปิ้นทำทานเพื่อประโยชน์ก๋านเมือง ปิ้นไปวัดฟังธรรมเปื้อหาเสียง บริจาคตานหื้อคน หื้อคนชอบใจ๋ เปิ้นจะทำแต่ในตี้ตี้เปิ้นจะได้คะแนนเต้าอั้น ตี้ไหนบ่หื้อคะแนนเสียง เปิ้นบ่ทำ ใก้สมัยเลือกตั้ง เปิ้นเข้าหาวัด เข้าหาพระ พอป๊นแล้วก็เลิกกั๋น และตี้ร้ายตี้สุดก็คือ เปิ้นเอาอัดคุณนายซื้อขนมคุณนาย คุณยาย อัดยายซื้อขนมยายนั่นแหละ เงินตี้เปิ้นเอามานั่นน่ะ ญาติโยมตังหลาย ไปจ้วยสร้างโบสถ์ สร้างโฮงเฮียน เอาไปแจกประชาชน มันบ่ใจ้เงินของเปิ้น แต่เป๋นเงินภาษีอากรของประชาชนตังนั้น เปิ้นใจ๊ผิดหลัก ทำหื้อก๋านเงินก๋านประเทศปั่นป่วน ทำคนผู้ได้ฮับความจ้วยเหลือหื้อเกิดเป๋นคนอ่อนแอ ขาดอาก๋านฝึกตั๋ว ก๋านกระทำของเปิ้นเป๋นอกุศล บุญบ่มี เลยมีอยู่ในบัญชีความบ่มีความ มีความเชื่อ อยู่ในบัญชีความดี เนี่ย ญาติโยม ท่านผู้ชมตังหลาย ลองกึ๊ดกั๋นเต๊อะ บ้านเมืองเฮาไปนี้ บ่าเดี่ยวนี้นักหนาปาปาน พญายมถามต่อไปว่า ทุกข์ของเจ้า อู้ต่อไปว่าทุกข์ของเจ้าละ ฟังกำจำเลยบ่ขึ้น ข้อนี้ตกไป แน่ ป้อบุญยิ่งตัดสินว่าข้อนี้ตกไป เปิ้นอ้างว่าเปิ้นสร้างพระนักบ่ใจ้หรือ มีบุญกุศลพ่องกา เจ้าหน้าตี้เปิ้นก็บอกว่าจะเป๋นบุญอย่างใดกั๋น เปิ้นเอารูปเขาตี้เฮาเคารพกั๋นมากาแบบนั้น แบบตุ๊กต๋า เอาของดีๆ มาแลกเงินเร็วๆ เงินแย่ๆ และเป๋นก๋านกระทำเพื่อฝากจื้อเสียงของตั๋วไว้กับรูปพระ ทั้งๆ ตี้ตั๋วเก่าบ่มีพระไว้ในใจ๋เลย แอบไปชักชวนคนอื่นหื้อเดินทางมาผิด บ่เจื้อ หื้อเจื้อในทางตี้ผิด ก๋ายเป๋นชาวพุทธถือพระแบบไสยศาสตร์ไปหมด เป๋นก๋านทำลายสัจธรรมอยู่ในตั๋ว ก๋านสร้างพระแบบนี้จ้วยเขาหื้อป๊นบาปบ่ได้ เขาเองบ่มีพระไว้ในใจ๋ แม้จะเป๋นประธานกรรมการทำพระขาย แต่หามีประโยชน์ หามีพระในใจ๋หรือไม่ เปิ้นเลยทำหื้อเฮาบ่ได้ฮับเกียรติ เปิ้นเลยบ่ได้ฮับเกียรติยศ เข้าบัญชีความดีไว้เลย แหมอย่างนึ่ง เขาน่ะเป๋นนักดื่ม หันก่อญาติโยมตังหลาย เป๋นนักดื่มของมึนเมาจัดผู้นึ่ง ความเมาของเปิ้นนี่แหละ ก่อหื้อเกิดก๋าน เกิดบาปแหมนักหนาปาปานหลายเตื้อเลย ถ้าอ่านบัญชีความชั่วของเปิ้นแล้วหื้อหมด มันจะยืดยาว ขอเสนอหื้อท่านผู้ทรงความยุติธรรมลงโทษได้เลย ญาติโยม อันนี้พญายมอู้กั๋น ต๋อนเปิ้นตัดสิน ตี้ว่านี่ อาตมาได้นึกเถิงในเรื่องนึ่งคือ ในธรรมในเรื่องนึ่งคือธรรมมาลัยโพธิ์ อันนี้ก็เหมือนกั๋นนะญาติโยมตังหลาย เพราะฉะนั้นตี้จะอู้ต่อไปแหม ญาติโยมฟังก็ใจ๋เย็นๆ ว่าพระพญายมน่าเอ็นดู เปิ้นตอบเปิ้นอู้ว่า ตี้เปิ้นหลงผิด และทำความชั่วขนาดหนัก คนทำผิดเป๋นคนตี้ควรได้ฮับความ คนทำผิดเป๋นคนตี้ควรได้ฮับความสงสาร ถ้ามีตางตี้จะจ้วยเปิ้นหื้อป๊นผิดได้ก็จะควรทำ ถามเขาก่อนว่าพอมีตางผ่อนหนักหื้อเป๋นเบาได้ก่อ และแล้วพญายมได้หันหน้าไปถามจำเลย และถามว่า นี่เธอผู้น่าสงสาร เมื่อเธออยู่เมืองมนุษย์ เธอเกยหันเตวทูตเป๋นอย่างใดพ่องก่อ ญาติโยมตังหลาย เถิงว่าเตวทูต เตวทูต อาตมาจะอู้หื้อญาติโยมฟังเน่อ ก้อยๆ ฟังไป ฟังเตวทูต จ๋ำเลยบ่เกยหันเลยครับ เตวทูตเป๋นอย่างใด ข้าพเจ้าบ่ฮู้จัก ข้าพเจ้าบ่มีเวลากึ๊ดเถิงสิ่งนั้น ว่าตั๋วเปิ้น ว่าตั๋วเปิ้นมีงานนักหนาปาบ้านหลายอันหลายอย่าง เฮาเกยไปวัดไปฟังธรรมเปิ้นเตสนาพ่องก่อ เกยฟังเณรน้อยต๋นนี้อู้ธรรมะพ่องก่อ เกยไป เกยฟัง เกยไป เกยฟัง ได้ฟัง ไปนั่งหลับ ไปนั่งหลับเหียมากกว่า เปิ้นว่า นอนหลับเหียมากกว่า ถ้าฟังเณรน้อยต๋นนี้นั่ง นอนหลับเหียมากกว่าเนี่ย มันก็เลย เปิ้นถามแถมว่า เฮาเกยไป เธอบ่เกยกลุ้มใจ๋พ่องกา บ่เกยมีความตุ๊กข์พ่องกา เกยกลุ้มเกยตุ๊กข์บ่อยๆ เธอแก้กลุ้มแก้ตุ๊กข์ของเธออย่างใด กิ๋นเหล้าเต้นรำฟังดนตรีในสโมสร กับมิตรแก้วสหายคำ แน่ โอ้ พญายมบอกว่า โอ้ เธอทำผิดมาก เธอชอบของเมาทั้งที่เป๋นน้ำ และเป๋นวัตถุเดียวได้ เธอเมาทั้งนอกทั้งในทีเดียว เธอมาสู่ยมโลกด้วยโรคอะหยัง เปิ้น พญายมถามว่าต๋ายมาเพราะหยัง ต๋ายมาเพราะหยัง เจ้าหน้าตี้เปิ้นก็ถาม เขากลุ้มใจ๋เพราะประชาชนใจ๊ประชามติไล่เปิ้นออกจากต๋ำแหน่ง นั่น ไล่เปิ้นออกจากต๋ำแหน่ง และเปิ้นกิ๋นเหล้าแก้กลุ้มจ๋นเส้นเลือดในสมองแตกเถิงแก่ความต๋าย พญายมว่าน่าเอ็นดู เขาเข้าใจ๋ผิดมากเลยทีเดียว เดินทางผิดมา เมิน เพราะความเมาในอำนาจ ชนิดลมๆ แล้งๆ ของเปิ้น แม้แต่เตวทูตเปิ้นก็บ่ฮู้จัก ต้องถามแหมหน้อย เมื่อเธออยู่บนโลกมนุษย์ อย่างมนุษย์โลก เกยหันละอ่อนในเบาะพ่องก่อ นอนตี้นอนแบเบาะ โอ้ ญาติโยมตังหลาย บ่ตันหั้นละ เดี๋ยวเวลาจะหมดหั้นละ ตะ โอ้ ไปกับม่วนไปลืมหั้นละ มันจะเสี้ยงเวลาหั้นละ ยังบ่ตันจบเตี้ยในเรื่องของยมโลกเตวทูต ทูตอู้กั๋น เอาไว้วันใหม่ วันต่อไปก็มาอู้กั๋น อันรายก๋านวันนี้ มาจบละ หลายครั้งหลายหนละ ลืมผ่อเวลา เวลาจะหมดละ เพราะฉะนั้นญาติโยมมวลชนอาตมาภาพ อู้มา เดี๋ยวผ่อเวลา เวลาหมด หมดเวลา ก่อนจะลาจากกั๋นไป มาภาพใคร่อยากจะเอางานบุญงานกุศลอู้เอิ้น หื้อญาติโยมฟังสักเรื่องสองเรื่อง ซึ่งตางวัดป่าแดงของเฮาโดยตี้มีท่านพระครูโฆษิตปริยัติยาภรณ์ เจ้าวัดวัดป่าแดง เจ้าคณะตำบลสุเทพเขต 1 ได้มีดำริจะมีก๋านแปล ก่อร่างห้างแป๋งเสนาสนะ โดยต๋อนนี้มีก๋านแป๋งบันไดนาค แล้วก็ก๋ำแปงวัด ต๋อนตี้ผ่านมาก๋ำแปงวัดมันมี แป๋งตี้กั้นน้ำกั้นหยังต๋ามข้างอะนะ เพราะฉะนั้นญาติโยมมวลชนธรรม อยากมีส่วนร่วมทำบุญสุนทานด้วยกั๋น บ่ว่าจะเป๋นเกล็ดหน้ากา อิฐหินดินปูนทรายกา ก็โทรศัพท์ไปถามท่านพระครูเจ้าอาวาสได้ เบอร์โทรศัพท์ท่านพระครูเจ้าอาวาสมีเบอร์อยู่ว่า 081 881 5690 081 881 5690 และท้ายรายก๋านวันนี้ก็ต้องขอกราบขอบพระคุณในน้ำจิตน้ำใจของครูบาอาจ๋ารย์ โดยเฉพาะท่านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี ตี้หื้อความเมตตากรุณาภาพมาโดยตลอด โดยเฉพาะเมื่อบ่กี่วันตี้ผ่านมาเครื่องมันเสีย บ่ว่าเป๋นมิกเซอร์กาหยังกา มาซ่อมมาแซมหื้อ ยังปอได้ไปส่งมาซื้อมาใส่มาแป๋งหื้อแหม